สวัสดีพี่น้องสุผู้สุคน มาเด้อซื้อผักไทยค่ะ ผักไทยค่ะ ผักไทยกำละ 5 บาท กำใหญ่คัก ใครวะ เฮ้ย คุ้นๆ สวัสดี ไม่ได้เจอกันนานก็ลืมแล้วเนี่ย เมียนแต่ขะแม่แฮะนี่ นี่ก็ขะแม่เด็กเนี่ย ขะแม่ศรีสะเกษ ไปไปไป เดี๋ยวพาไปดูผัก หนูซื้อแล้วเนาะ เรียบร้อย แต่ว่าจะถ่ายให้ดู ถ่ายให้พี่ๆน้องๆเบิ่งว่ามีผักอีหยังแหน่นะคะ ผักชีค่ะ ชีจีน กวางตุ้งฮ่องเต้เนาะ ที่เขาเอิ้นกันนะคะ เบิ่งรากผักชีข่อยสะออนคักหลาย รากผักชี ว่าถ่ายรูปให้เบิ่งนี่เด้อ มีหยังแหน่เพิ่นว่า โอ้ นี่ยอดมะระเด้อยอด โอ้ย ข่อยสะออนรากผักชีคัก เสียละ สะออนรากผักชี เออ กำละ 5 จ้ะ เออ เอาให้แน่จักกำ งามค่ะพี่น้องเบิ่ง กำใดก็ได้ เออ จ้ะ งามค่ะ ผักไทยนะคะ ผักไทย แล้วก็คะน้าเนาะ เอานี่กวางตุ้งแตง ทุกอย่างนะคะ กำละ 5 ยูโรค่ะ ทุกอย่างกำละ 5 กำละ 5 ยูโร ปลูกแต่ตอนไหนคืองาม โอ้ย ขายหลายรอบเลย ปลูกตอนเฮาบ่เห็นนั่นล่ะ อันนี้ก็ยอดมะระนะคะ นี่ยอดมะระ เพราะว่าผักนี่ข้อยสิจะ โอ้ย อวบงามคักพี่น้อง ข่อยสะออน ผัด อ๋อ ผัดสิ เออ เออ ทอดผัดงาม เออ เพราะว่าตัดออกไปรอบนึง ซื้อไปพี่ปู เราเอาไปลวก แล้วก็แช่น้ำเย็น แล้วก็ใส่ถุงใส่ฟรีซไว้ กินได้นาน เดี๋ยวจะเบิ่ง แต่ว่าเป็นหยัง บ่ ข่อยย่านจะว่ามันแก่ไง มันกรอบ ใช่ ดู อ่อนมาก กำเดียว ครูเพิ่นขาย เอ้ย มาจากทางใดเกาะ อันมาจากมิกิลี มิกะลี มัน 400 กว่าโลวะติ 480 โล ปาดติโท เจ้าก็ยังอุตส่าห์มา สาธุให้ได้บุญเด้อเอ้ยเด้อ เอาผักมาให้กิน จ้ะ ขายถูกพร้อมนะคะ ขายยังไงอะคะ กำละ 5 ทั้งหมด กำละ 5 หมดเลย จะเป็นลมใช่ไหม ไม่เคยเจอใช่ป่ะ คือเราซื้อแบบแพงมากอะ มันสิคือกันหมดเลย นี่ โอ้ ของบ้านเฮามันสิแซ่บตัว อันนี้ข่อยได้เอาไปบ่ฮื้อเอ้ย เขา ยอดอันนี้ข่อยเอาไป จะเอาแล้ว เอาแล้ว โอเค ไทยนั่น กะให้ ยอดมะระค่ะ งาม เออ สาลงมา โอ้ เราคนขาย เราคนขาย คิดว่าเพิ่นสิมาซื้อ ได้หยังแน่นะตอนนี้ มันจะเอาอันนี้ มีใบบัวบก มียอดมะระ มีกวางตุ้ง เดี๋ยวสิถ่ายให้เบิ่งค่ะ ให้เพิ่นซื้อแล้วก่อน โอ้ย ข่อยสะออนยอดมะระ ของบ้านเฮานี่ ผักแป้นบ้านเฮา เบิ่ง กำละ 5 กำละ 5 ยูโร แตงกวาบ้านเฮา 5 ยูโรคือกันนะคะ กวางตุ้ง 5 ยูโร อันนี้มันแปลว่า กินได้ หยัง ดอกมันก็กินได้ เอาอันบ่มีดอกนะคะ อันนั้นผักแป้น ใส่ผัดไทย ถูกเนาะ ตามที่จริงร้านนี้มันขาย ก็บอกว่าให้ลวกแล้วใส่ฟรีซไว้ ของบ้านเฮาพันธุ์น้อย มันสิหอม มันเป็นยาตัวพันธุ์นี่ คือกันเหรอ จ้ะ นี่ใบบัวบกค่ะ อีหยังแน่อยู่ฝั่งพุ้นจ้ะ ฝั่งพุ้นก็มีผักชี ยอดมะระงาม นี่บอก โอ้ย พี่น้องงามคัก ก็หลาย นานค่ะ อยู่จนถึงเย็นเลยค่ะ อยู่จนถึงเย็น เออ ตัวนี้ผักชีหอม เอาอยู่ เดี๋ยวโทรหาเพื่อนให้เพื่อนมาซื้อ โดนๆสิได้พ้อผักไทยจักเทื่อหนึ่งพี่น้อง โอ้ย ต้องเอานี้แหละ เบสิก โฆษณาให้เรา คุณน่ะ เต็มเลยจ้ะ จักรยานในบัด มีคนขาย เอ้ย คนขายแล้วคนศรีสะเกษ บ้าน เยอะเนาะ หลายคักเนาะเอ้ย เบิ่ง สุดยอดเลยนี่ งามคัก ผักชีงามงาม เฮ็ดจังใดผักชีเฮ็ดจังใดไว้ หื้อแซ่แข็งมันสิได้บ่ แซ่แสง แซ่แสง แซ่แสงมันนะวะ แซ่แข็ง อันนี้รากมันก็ได้เนาะ ตัด แซ่แข็งเอ้ย ป้าด จักรยานมันสิเอาไปหมดมาบาดเนี่ยผู้ขาย เจ้าแถมมาไปส่งบ่ งามคัก เออ มันมาโลกตัวนี้ เจ้าอยู่ไส ไกลบ่ อัน อยู่ในเมืองหั่น แต่ว่าสิพูดจะเอาไปส่งหมู่นำไง อ๋อ มี ไม่ต้องเอามา ดู ไทยกาสวิต เย่ ตา โย Täällä on vaikea löytyy tämä kasvit ja kallis, mutta tämä on halpa. 5 euroa on iso, kato. Joo, 5 euroa. Korianteri. Paljon korianteri? Tämä 5 euroa. Viisi kaikki. Joo. Jos sinä ostat siellä Thai-kauppaa, niin sama näin on, 2 euroa. Kyllä. VCL เหรอ Laita pakasti jos ei niin. อันผู้ใดอยากได้รากตัวนี้ก็อันนี้ได้นี่ แม่นอยู่ อยากกินยอดมัน ไปซื้อไสก็บ่ได้ดอก หนูสิไปตัดเอารากมัน อ่ะ เดี๋ยวมาถ่ายฝั่งนี้ก่อนบัดนี้ ถ่ายเพิ่น สะอ่อนยังวะ เบิ่งถ่ายแล้วถ่ายอีกอยู่นี่ มันไปต้มไปแกง มันนี่ งาม ได้แล้วตัวเนาะ ได้แล้วเนาะ หนูก็ได้แล้ว แม่นบ่ จ้า เอาอีกก็ได้ เอา สวย 5 บาท 5 บาท เออ กิน กิน อีกนะคะ โอ้ย มันหลาย เอ้ย แล้วจ้า มันหลาย เอ้ย คนเดียว เอ้ย ตัดรากออกได้บ่นี่ ได้ อันนี้ก็จังซี่ ลำมันเอาไว้ใส่อันนี้ก็ได้เด้อ ลำมันเจ้าอย่าถิ่ม บ่ถิ่ม หนูกินเบิดเลย อันนี้ลำมันเอาไว้ใส่ต้มยำ แม่น แม่น แต่ว่าอยู่ทางนี้มันสิบ่มีกลิ่นเท่าทางข่อยเด้ จ้า ทางนี้มันเย็นแฮง อึดคัก อ้าว โอเค ตัดใส่ฟรีซไว้เลย คิดสตังค์จ้ะ โอเค ไปก่อนพี่น้อง อันนี้เขากินกับอะไร